މީ ބަނޫ އިސްރާއީލް މީހުންގެ ތެރެއިން ތިން މީހަކު ﷲ އިމްތިޙާނު ކުރެއްވީ ނިޢުމަތްތައް ދެއްވައިގެން. އޭގެ ތެރެއިން އެކަކު ފާސްވީ، އަނެއް ދެ މީހުން ފެއިލްވެގެން ދިޔައީ. ﷲ ބައްލަވާ. ހަމަ އަޅުގަނޑުމެން ކުރިމަތިން ވެސް އެބަހުރި ހަމަ މިކަހަލަ ކަންތައްތައް ދިމާވެފަ. އަޅުގަނޑު ކިޔައިދޭނަން އަޅުގަނޑު ކުރިމަތިން ދިމާވި ވާހަކައެއްގެ ވާހަކަ، މި ވާހަކަ ކިޔައިދިނުމަށްފަހުގަ. ބަނޫ އިސްރާއީލް މީހުންގެ ތެރެއިން ތިން މީހަކު ﷲ އިމްތިޙާނު ކުރެއްވި. ވަރަށް ނިކަމެތި ތިން މީހަކު. އެކަކީ އެއީ ބަރޮސް ބަލި ޖެހިފައިވާ މީހެއް. ބަރޮސް ބަލި ޖެހިފައިވާ މީހެއް. ބަރޮސް ބައްޔޭ މި ކިޔަނީ އެއްކަލަ މި ހުދު ވައްތަރުގެ ބައްޔެއް އެއީ. ގައިގެ ތަންތަން ފާރުވެ ކަންތައްތައް ވެގެން ދާނެ. ހުދު ވެފަ ހުންނާނެ ތަންތަން. މި އަދި ހުދު ބައްޔެއް ނޫން އެއީ. މި ގައިން ގައިން އަރާ ނުރައްކާތެރި ބައްޔެއް، ފަސޭހަ ނުވާ ބައްޔެއް ބަރޮސް ބަލި. މިހާރު ނެތްކަމަށް ވަނީ ދުނިޔޭގަ މި ބަލި. މި ވަގުތަކު ނެތް. ނުރައްކާތެރި ބައްޔެއް މީ. އެކަކީ މި ބަރޮސް ބަލި ޖެހިފައިވާ މީހެއް. އަނެކަކީ ބޯ ތަލަވެފައިވާ މީހެއް. މާނައަކީ އިސްތަށިކޮޅު އެއްކޮށް ފައިބައިގެން ގޮއްސަ ހުރި މީހެއް. ހުތުރު ސިފައެއްތާއޭ. ބޯ އެއްކޮށް ތަލަވެފައިވާ މީހެއް. އަނެކަކީ ލޯފަންވެފައިވާ މީހެއް. ތިން މީހުންނަކީ ބޮޑު ތިން އައިބު ކުރިމަތިވެފައިވާ ތިން މީހުން، ވަރަށް ނިކަމެތި ހާލެއްގަ ތިބި ތިން މީހުން. މި ތިން މީހުންގެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލަކު ފޮނުއްވެވި. ތިން މީހުން އިމްތިޙާނު ކުރުމަށްޓަކާ. ފުރަތަމަ ވަޑައިގަތީ މި ބަރޮސް ބަލި ޖެހިފައިވާ މީހާގެ ގާތަށް. ވަޑައިގެން ދަންނަވަނީ ތިބާ ބޭނުންވަނީ ކޮން ކަމެއްހޭ؟ އެހިނދު އޭނާ މި ބުނަނީ ތިމަންނަ ބޭނުންވަނީ ރީތި ހަންގަނޑެކޭ. ހަންގަނޑު އެހެރީ އެއްކޮށް ގޮއްސަ އޭނާގެ. ތިމަންނަ ބޭނުންވަނީ ރީތި ހަމެކޭ، ތިމަންނައަށް އަދި ތިމަންނަގެ ކިބައިން މީސްތަކުން މި ނުރުހުންތެރިވާ ސިފަ ތިމަންނަގެ ކިބައިން ފިލާ ދިޔުމަށޭ. އެހިނދު އެ މަލާއިކަތާ އޭނާގެ ގައިގަ އަތް ބީއްސަވައިލަ ދެއްވި. ވަގުތުން އޭނާ ފަސޭހަވެގެން އެދިޔައީ. މިހާރު އަޅުގަނޑުމެން އަޑު އަހާފަ އޮންނާނެ ޢީސާގެފާނަށް ދެއްވި މުޢުޖިޒާތްތަކުގެ ތެރޭގަ ވެސް ވޭ ދޯ. ބަރޮސް ބަލި ޖެހިފައިވާ މީހުންގެ ގައިގަ އެކަލޭގެފާނު އަތްޕުޅު ބީއްސެވީމަ ބަރޮސް ބަލި ފިލައިގެން ދޭ. ކީއްވެގެން؟ އެ ބަރޮސް ބައްޔަކީ އެއީ އެއްވެސް ފަރުވާއަކަށް ނުގުޑާ ބައްޔެއް އެއީ އޭރުގަ. އެއްވެސް ފަރުވާއެއް އެވަގުތު ފެނިފަ ނުވާ ނުރައްކާތެރި ގައިން ގަޔަށް އަރާ ބައްޔެއް. އެއްވެސް ޑޮކްޓަރަކަށް ޙަކީމަކަށް ރަނގަޅު ކުރެވޭ ބައްޔެއް ނޫން އެއީކީ. ޢީސާގެފާނު އެކަލޭގެފާނު އަތްޕުޅު ބީއްސަވައިލެއްވީމާ، އެ ބަރޮސް ބަލި ފަސޭހަވެގެންދޭ. އެހެންކަމުން މުޢުޖިޒާތަކަށް ވީ. ހަމަ އެފަދައިން މި މަލާއިކަތާ އޭނާގެ ގައިގަ އަތްޕުޅު ބީއްސެވީ، ބީއްސެވި ހާލުން އޭނާ ފަސޭހަވެގެން ހިނގައްޖެ، އޭނާގެ ހަންގަނޑު ރީތިވެގެން ހިނގައްޖެ. ދެން އޭނާއަށް އެ މަލާއިކަތާ ދަންނަވަނީ ތިބާ ބޭނުންވަނީ ކޮން ބާވަތެއްގެ މުދަލެއްހޭ؟ އެހިނދު އޭނާ ދަންނަވަނީ ޖަމަލޭ. ޖަމަލު އެއީ އޭރުގެ އެންމެ ބޮޑު މުދާ އެއީ. ޖަމަލު އެ ދެން ފަޚްރުވެރި ކަމުގެ އަލާމާތެއް ފުރަތަމަ އޭނާ އެދުނީވެސް ޖަމަލު. އެ އާދައިގެ އެއްޗަކަށް ވެސް ނޫން، އެންމެ ބޮޑު އެއްޗަކަށް އެދުނީވެސް ޖަމަލު. ދެން އޭނާ މަލާއިކަތާ މާބަނޑު ޖަމަލެއް ދެއްވި، ދެއްވާފަ އެ ވަޑައިގެންނެވި. މާބަނޑު ޖަމަލެއް އެ ދެއްވި އޭނާ. ދެން އެ ވިހާނެތާ، ވިހައިގެން ގިނަވަމުން ދާނެ. ދެން އެ މަލާއިކަތާ ވަޑައިގަންނަވަނީ މި ތަލަވެފައިވާ މީހާ ކައިރިއަށް. ވަޑައިގެން ދަންނަވަނީ، ތިބާ ބޭނުންވަނީ ކޮން ކަމެއްހޭ؟ އެހިނދު އޭނާ ބުނަނީ، ތިމަންނަ ބޭނުންވަނީ ތިމަންނަ ރީތި އިސްތަށިގަނޑެއް ލިބުމަށޭ. އަދި މީސްތަކުން ތިމަންނަގެ ކިބައިން ނުރުހުންތެރިވާ މި ހުތުރު ސިފަ ތިމަންނަގެ ކިބައިން ފިލާ ދިޔުމަށޭ. އެހިނދުގެ މަލާއިކަތާ އޭނާގެ ބޮލުގަ އަތް ފިރުމައިލެއްވީ، އޭނާގެ ބޯ ރަނގަޅުވެގެން ދިޔަ، އިސްތަށި އައިއްސި. އިސްތަށި ފަޅައިފި. ރީތި އިސްތަށިގަނޑެއް އޭނާއަށް ލިބިއްޖެ. އޭނާ އެ އިސްތަށި ނުފެޅުމުގެ އެ ބަލި ރަނގަޅުވެއްޖެ. ދެން ދަންނަވަނީ ތިބާ ބޭނުންވަނީ ކޮން ވައްތަރެއްގެ މުދަލެއްހޭ؟ އޭނާ ދަންނަވަނީ ގެރިއޭ. ގެރިއޭ ތިމަންނަ ބޭނުންވަނީ. އޭނާ މާބަނޑު ގެރިއެއް އެ މަލާއިކަތާ ދެއްވި، ދެއްވާފަ ވަޑައިގެންނެވި. ވަޑައިގެން މި ވަޑައިގަންނަވަނީ މި ލޯފަން މީހާގެ ކައިރިއަށް. ވަޑައިގެން ދަންނަވަނީ ތިބާ ބޭނުންވަނީ ކޮން ކަމެއްހޭ؟ އޭނާ ދަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަގެ ލޮލުގެ ފެނުން ރައްދުކޮށްދެއްވުމަށޭ. އޭ ތިމަންނަ ބޭނުންވާ ކަމަކީ. ދެން އޭނާގެ ލޮލުގަ އެ މަލާއިކަތާ އަތްޕުޅު ބީއްސަވާލެއްވީ، އޭނާގެ ލޮލުގެ ފެނުން ﷲ އޭނާ ރައްދުކޮށްދެއްވައިފި. ދެން އެ މަލާއިކަތާ ދަންނަވަނީ ތިބާ ބޭނުންވަނީ ކޮން ވައްތަރެއްގެ މުދަލެއްހޭ؟ އެވަގުތު އޭނާ ބުނަނީ ބަކަރިއޭ. ދެން އޭނާ މާބަނޑު ބަކަރިއެއް ދެއްވި. ދެން މި ބަކަރިތަކާ، ގެރިތަކާ، ޖަމަލުތައް ގިނަވާން ދުވަސްތަކެއް ނަގާނެ އެއްނު. އެ ޖަމަލުތައް އެ ލިބުނު މީހާ، ކުރިން ބަރޮސް ބަލި ޖެހިފައިވާ މީހާ، އޭނާ އެ ޖަމަލުތައް ގިނަވެގެން ގޮސް، އޭނާ އެ ޖަމަލުގެ ބޮޑު ވާދީއެއް މިލްކުވެއްޖެ، ބޮޑު މުދާވެރިޔަކަށްވީ އެއްނު. އެ ގެރި ލިބުނު މީހާ، އޭނާ އެ ގެރި ވިހައިގެން، ދެން އޭނާ ގެރިތައް ގިނަވަމުން ގިނަވަމުން ގޮސް، އޭނާޔަށް ގެރީގެ ބޮޑު ވާދީއެއް މިލްކުވެގެން ހިނގައްޖެ. ބަކަރި ލިބުނު މީހާޔަށް މީނަގެ ބަކަރިވެސް ވިހައިގެން ބަކަރިތައް ގިނަވެގެން މީނަ ބަކަރީގެ ބޮޑު ވާދީއެއް މިލްކުވެއްޖެ. ދެން މި އަންނަނީ އިމްތިޙާނު. މިހާރު މި ތިން މީހުން މުދާވެރި ތިން މީހުންނަށް ވެގެން މި ދިޔައީ. އެހެންނު؟ ދެން އެ މަލާއިކަތާ ފުރަތަމަ ހަމަ އެ މަލާއިކަތާ ވަޑައިގަންނަވަނީ ކުރިން ބަރޮސް ބަލި ޖެހިފައިވާ މީހާގެ ގާތަށް. ބައެއް ރިވާޔަތްތަކުގައި ވޭ، ހަމަ އެ ހާލަތުގަ އޭނާއަށް ހަނދުމަކޮށްދެއްވުމަށްޓަކާ ބަރޮސް ބަލި ޖެހިފައިވާ މީހެއްގެ ގޮތުގަ އައީ. ވަޑައިގެންނެވީ. ވަޑައިގެން ދަންނަވަނީ ތިމަންނައަކީ މިސްކީނެކޭ، ފަގީރެކޭ، އަތްމަތި އެއްކޮށް ހުސްވެފައިވާ މީހެކޭ. ތިމަންނަ ގެޔާ ހަމަ ރަށާ ހަމަޔަށް ދެވޭކަށް ނެތޭ، މީހެއްގެ އެހީތެރިކަމެއް ނެތީއޭ. ތިމަންނަ ރަށާ ހަމަޔަށް ވާސިލުމަށްޓަކާ ތިމަންނައަށް އެހީތެރިކަމެއް ދޭށޭ ތިބާގެ މުދަލުން. ހަމަ ވަގުތުން އޭނާ މި ބުނަނީ މީ ހަމަ އެންމެން ޖެހޭ ޖަވާބު. ތިމަންނަގެ މައްޗަށް ތިމަންނަ އަދާކުރަން ޖެހޭ ހައްގުތައް ހާދަހާ ގިނައޭ. ތިމަންނަ ކުރަން ޖެހޭ ޚަރަދުތައް ހާދަހާ ގިނައޭ. ގޮސް ބަނދިވަރެއް އެ ދަމާލި. ހަމަ އެހެންދޯ ބުނަނީ. އެހީއަކަށް އެދޭ އެގޮތަށް ފައިސާވެރިޔަކު ކައިރިއަށް ދިޔަމަ ކީކޭ ބުނަނީ؟ ހަމަ މިކަހަލަ އެއްޗެއް، މިކަހަލަ ޖަވާބެއް ދޭނެ. ތިމަންނަ ވަރަށް ގިނަ މީހުން އަތުން އެއްޗެހިވެސް ނަގާފަ ވެއްޖެ، ވަރަށް ގިނަ ޚަރަދުތައް ތިމަންނަ ކުރަން ވެފަ އެބަ ހުއްޓޭ. ތިމަންނަ މިވެނި ތަނެއް ހަދާން ވެސް ޖެހިފަ އެބަ ހުއްޓޭ. މިހެން ގޮސް ލައްކަ އެއްޗެހި ކިޔާނެ. އެހީއަކަށް އެދި މީހަކު ދިޔައިމަ. ހަމަ އެގޮތަށް އެ ދެންނެވީ. ދެން އެ މަލާއިކަތާ މި ދަންނަވަނީ، ތިމަންނައަށް ތިބާ އެނގޭ ފަދައޭ، ތިބާއަކީ މީގެ ކުރިން ބަރޮސް ބަލި ޖެހިފައިވާ މީހެއް ނޫން ހެއްޔޭ؟ އަތްމަތި ހުސް އެކެއްޗެއްވެސް އަތުގަ ނެތް މީހެއް ނޫންހޭ ތިބާއަކީ؟ ތިބާއަށް ﷲ ރީތި ސިފައެއް ދެއްވާ، ތިބާއަށް ﷲ މުދާ ދެއްވީ ނޫންހޭ؟ އެހިނދު އޭނާ ދެން ރުޅިއަންނާނެތާ ދެން މީހަކު އެ ވާހަކަ ބުނީމާ، ދެން އެގޮތަށް ބުނީމާ. އޭނާ ތިމަންނަޔަކަށް މީހަކު އެއްޗެއް ނުދޭ، ތިމަންނަ މަސައްކަތްކޮށްގެން ތިމަންނަ ހޯދި އެއްޗިއްސޭ މީ. ދެން އެ މަލާއިކަތާ ދުޢާ ކުރަނީ ތިބާއަކީ ތިކަމުގަ ދޮގުވެރިޔަކު ކަމުގަ ވާނަމަ، ﷲ ތިބާ ކުރީގެ ހާލަތަށް ބަދަލުކޮށްދެއްވާށި. ބަދު ދުޢާ ކުރެވި ފޭލިވީ. ދެން މި އަންނަނީ އަނެއް މީހާ ކައިރިއަށް. އެ ކުރިން ތަލަވެފައިވާ މީހާ ކައިރިއަށް. ހަމަ އެގޮތަށް އެ މަލާއިކަތާ ދަންނަވަނީ، ހަމަ އެ މީހާގެ ސިފައިގަ، ކުރިން ހުރި ސިފައިގަ އޭނާ ހަނދުމަކޮށްދެއްވުމަށްޓަކާ. ހަމަ އެ ޖަވާބު އޭނަ ވެސް މި ދިނީ. ހަމަ އެ ޖަވާބު. މަލާއިކަތާ ދެންނެވި ހަމަ އެފަދައިން ތިބާއަކީ ދޮގުވެރިޔަކު ކަމުގަ ވާނަމަ، ތިބާ ކުރިން އެ ހުރި ހާލަތަށް ﷲ ތިބާ ބަދަލުކޮށްދެއްވާށި. އޭނަ ވެސް ފޭލި. ދެން މި އަންނަނީ އެ މަލާއިކަތާ މި ވަޑައިގަންނަވަނީ ކުރިން އެ ލޯފަންވެފައިވާ މީހާގެ ކައިރިއަށް. ވަޑައިގެން ދަންނަވަނީ ލޯފަން މީހެއްގެ ގޮތުގަ ވަޑައިގަންނަވަނީ. ވަޑައިގެން ދަންނަވަނީ ތިމަންނައަކީ ވަރަށް ހާލުގަ ހުރި މީހެކޭ، ފަގީރެކޭ، މިސްކީނެކޭ. ތިމަންނަ މިވަނީ ދަތުރު ކުރުމުގެ ހުރިހާ ވަސީލަތެއް ކެނޑިފައޭ. ގެޔާ ހަމަޔަށް، ރަށާ ހަމަޔަށް ވާސިލު ވެވޭނެ އެއްވެސް ގޮތެއް ނެތިގެންނޭ ތިމަންނަ ތިބާގެ ކައިރިއަށް މިއައީ. ތިބާގެ މުދަލުން ތިމަންނަޔަށް، ތިމަންނަގެ ގެޔާ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ ތިމަންނައަށް އެހީތެރިކަމެއް ދޭށޭ. އެހިނދު އޭނަ މި ބުނަނީ ތިމަންނަ ކުރިން ލޯފަން މީހެއް ގޮތުގަ ވީމޭ. ﷲ ތިމަންނައަށް ތިމަންނަގެ ލޮލުގެ ފެނުން ދެއްވިއޭ. ތިމަންނައަކީ ކުރީގެ ފަގީރެއްގެ ގޮތުގަ ތިމަންނަ ވީމޭ. ﷲ ތިމަންނައަށް މުދާ ދެއްވިއޭ. އެއޮތީ ތިމަންނަގެ ހުރިހާ ބަކަރިތަކެއް ކަލޭ ބަލާށޭ، އެތަނުން ކަލޭ ބޭނުން ވަރަކަށް ކަލޭ ގެންދާށޭ. އަދި ކަލޭ ބޭނުން ވަރަކަށް ތިމަންނައަށް ދޫކުރާށޭ، ދޫކޮށްލާށޭ. ﷲ އަށްޓަކާ، ﷲ ގަންދީ ބުނަމޭ، ﷲ އަށްޓަކާ ކަލޭ ތި ގެންދިޔަ އެއްވެސް އެއްޗަކާ މެދުގަ ތިމަންނަ ހިތުގަ ބަރު ބަހެއްވެސް ނުބާއްވާނަމޭ. އޭނަ ފާސްވި. އޭނާ އެ މަލާއިކަތާ ދެންނެވީ، ތިމަންނައަކީ ﷲ ގެ ޙަޟްރަތުން ވަޑައިގަތް މީހަކީމޭ. މަލާއިކަތެކޭ ތިމަންނައަކީ. ތިޔަ ތިން މީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކައި ތިމަންނަ މި ވަޑައިގެންނެވީ. ތިބާގެ ދެ އެކުވެރިން ފޭލިވެއްޖެ އިމްތިޙާނު. ތިބާގެ މުދަލުގަ ﷲ ބަރަކާތް ލައްވާށި، ތިބާގެ މުދާ ތިބާ އަތުގަ ބަހައްޓާށި. މީ މުދާ ދެއްވައިގެން ﷲ އިމްތިޙާނު ކުރައްވައެވެ އެގޮތަށް. މުދާ ދެއްވައިގެން. ކޮންމެއަކަސް މީ